여러분, 혹시 밤에 드르렁드르렁 코 고는 소리에 잠 못 이루는 분 계신가요? 아니면 옆에서 코 고는 소리 때문에 잠을 설친 경험 있으신가요? 콧고리는 단순히 잠버릇이라고 치부하기엔 생각보다 우리 건강에 다양한 영향을 미칠 수 있답니다. 오늘은 콧고리의 원인과 해결책, 그리고 그 중에서도 콧고리 완화에 도움을 줄 수 있는 코숨 테이프에 대해 알아보는 시간을 갖도록 하겠습니다. 콧고리 때문에 고통받는 분들에게 희소식이 될 수도 있으니 집중해서 봐주세요. 콧골이 대체 왜 생기는 걸까? 콧고리는 숨을 쉴 때 기도가 좁아지면서 공기의 흐름에 방해를 받아 발생하는 소리입니다. 좁아진 기도 사이로 공기가 지나가면서 주변 조직들을 떨리게 만들고 그 떨림이 바로 콧고리 소리로 나타나는 거죠. 이 소리는 종종 시끄러워서 본인은 물론 옆에서 잠을 자는 사람에게도 큰 불편함을 줄 수 있습니다. 심한 경우에는 수면의 질을 떨어뜨리고 건강에 악영향을 미칠 수도 있습니다. 그렇다면 콧고리는 왜 생기는 걸까요? 콧고리의 원인은 생각보다 다양한데요. 크게 다음과 같은 요인들을 생각해 볼 수 있습니다. 기도 좁아짐 혀, 영국의 편도 등이 비대해져 기도를 좁게 만들 수 있습니다. 특히 비만인 경우 목에 지방이 쌓여 기도 공간이 좁아지는 경우가 많습니다. 코 막힘 비염, 축농증, 코의 구조적 문제 등으로 코가 막히면 입으로 숨을 쉬게 되고 이로 인해 콧고리가 심해질 수 있습니다. 코가 막히면 공기가 지나가는 통로가 좁아져서 콧고리가 더 심해지는 경향이 있습니다. 수면 자세 천장을 보고 자는 자세는 혀가 뒤로 밀려 기도를 막아 콧고리를 유발할 수 있습니다. 옆으로 자는 자세가 콧고리 완화에 도움이 될 수 있습니다. 음주 및 흡연술은 근육을 이완시키고 흡연은 기도를 자극하여 콧고리를 악화시킬 수 있습니다. 잠들기 전 음주나 흡연은 피하는 것이 좋습니다. 나이 및 성별 나이가 들면서 목 근육의 탄력이 떨어지고 남성이 여성보다 콧고리 발생 빈도가 높습니다. 남성의 경우 여성보다 기도 공간이 좁고 호르몬의 영향으로 콧고리가 더 흔하게 나타날 수 있습니다. 콧고리 그냥 둬도 괜찮을까? 에이 콧고리 정도야 뭐. 잠만 잘 자면 된 거지. 라고 생각하시는 분들 잠깐. 콧고리를 방치하면 건강에 심각한 문제를 초래할 수 있다는 사실 알고 계셨나요? 콧고리는 단순히 시끄러운 소리를 내는 것 이상으로 건강에 다양한 위험을 초래할 수 있습니다. 수면의 질 저하 콧고리는 숙면을 방해하여 만성 피로, 주간 졸음, 집중력 저하 등을 유발할 수 있습니다. 잠을 자도 피로가 풀리지 않고 낮 시간 동안 졸음이 쏟아진다면 콧고리를 의심해 볼 필요가 있습니다. 고혈압 및 심혈관 질환 위험 증가 콧고리로 인해 혈중 산소 농도가 감소하면 심장에 부담을 주어 고혈압, 심근경색, 뇌졸중 등의 위험이 높아질 수 있습니다. 콧고리는 혈압을 상승시키고 심혈관 질환 발병 위험을 높이는 주요 원인 중 하나입니다. 수면 무호흡증 콧고리가 심한 경우 수면 중 숨을 멈추는 수면 무호흡증으로 이어질 수 있습니다. 수면 무호흡증은 심각한 합병증을 유발할 수 있으므로 반드시 치료받아야 합니다. 수면 무호흡증은 뇌졸중, 심부전, 부정맥 등 심각한 질환의 원인이 될 수 있습니다. 수면 무호흡증이 의심된다면 즉시 병원을 방문하여 정확한 진단을 받아야 합니다. 콧고리 어떻게 해결해야 할까? 콧고리 해결을 위해서는 원인에 맞는 다양한 방법들을 시도해 볼 수 있습니다. 생활 습관 개선 체중 감량, 금주, 금연, 옆으로 자는 자세, 유지 등 생활 습관을 개선하는 것만으로도 콧고리 증상을 완화할 수 있습니다. 특히 과체중인 경우 체중 감량은 콧고리 개선에 매우 효과적입니다. 코 막힘 치료 비염, 축농증 등 코 막힘의 원인을 치료하면 콧고리 증상이 개선될 수 있습니다. 병원에서 정확한 진단을 받고 적절한 치료를 받는 것이 중요합니다. 필요에 따라 약물 치료, 수술적 치료 등을 고려할 수 있습니다. 양압호흡기 CPAP 수면 무호흡증이 있는 경우 양압 호흡기를 사용하여 수면 중 기도를 확보하는 치료를 받을 수 있습니다. 양압 호흡기는 수면 무호흡증의 가장 효과적인 치료법 중 하나입니다. 수술혀, 영국의 편도 등의 비대로 인해 콧고리가 발생하는 경우 수술을 통해 기도 공간을 확보할 수 있습니다. 수술은 콧고리의 근본적인 원인을 제거하는 효과적인 방법이지만 모든 사람에게 적합한 것은 아닙니다. 전문의와 충분히 상담한 후 신중하게 결정해야 합니다.
코골이 완화에 도움을 주는 코숨 테이프. 자, 이제 오늘의 주인공, 코숨 테이프에 대해 알아볼까요? 코숨 테이프는 입을 벌리고 자는 습관을 개선하여 코골이를 완화하는 데 도움을 주는 제품입니다. 입을 다물고 코로 숨을 쉬도록 유도하여 코골이의 원인이 되는 구강 호흡을 줄여주는 것이죠. 코숨 테이프는 비교적 간단하게 사용할 수 있으며 코골이 완화에 도움을 줄 수 있어 많은 사람들에게 인기를 얻고 있습니다. 코숨 테이프의 효과 구강 호흡 방지. 코로 숨을 쉬면 기도, 내 공기의 흐름이 원활해지고 코골이 소리가 줄어들 수 있습니다. 코골이 감소. 코숨 테이프는 코골이 소리를 줄여 수면의 질을 향상시키는 데 도움을 줄 수 있습니다. 입마름 완화. 코숨 테이프를 사용하면 입안이 건조해지는 것을 막아 편안한 잠자리를 유지할 수 있습니다. 코숨 테이프 사용 방법. 자기 전에 입술을 깨끗하게 닦습니다. 입술에 유분이나 화장품이 남아있으면 테이프가 잘 붙지 않을 수 있습니다. 코숨 테이프를 입술에 붙입니다. 너무 꽉 조이지 않도록 주의하세요. 테이프를 너무 꽉 조이면 불편함을 느낄 수 있습니다. 편안하게 잠자리에 듭니다. 코숨 테이프를 붙인 후에는 코로 편안하게 숨을 쉬도록 합니다. 코숨 테이프 사용 시 주의사항. 코 막힘이 심한 경우 사용을 피해주세요. 코로 숨을 쉬는 것이 어려울 수 있습니다. 코 막힘이 심한 경우에는 먼저 코 막힘을 치료하는 것이 중요합니다. 피부 알레르기가 있는 경우 사용 전에 패치 테스트를 해보세요. 코숨 테이프는 피부에 직접 붙이는 제품이므로 알레르기 반응이 있는지 확인하는 것이 중요합니다. 어린이, 임산부, 노약자는 사용 전에 전문가와 상담하세요. 특히 어린이나 임산부는 사용 전에 반드시 전문가와 상담하여 안전성을 확인해야 합니다. 코숨 테이프는 코골이 완화를 위한 보조적인 수단일 뿐 근본적인 치료법은 아닙니다. 코골이가 심하거나 다른 증상이 동반되는 경우 반드시 전문의와 상담하여 정확한 진단과 치료를 받아야 합니다. 오늘 우리는 코골이의 원인과 해결책, 그리고 코숨 테이프의 효과에 대해 알아보았습니다. 코골이는 단순히 잠버릇이 아닌 건강을 위협하는 신호일 수 있다는 점을 잊지 마세요. 코골이로 인해 고통받는 분들에게 코숨 테이프가 작은 도움이나마 되기를 바랍니다. 만약 코골이 때문에 고민이시라면 오늘 알려드린 정보들을 참고하여 건강한 수면을 되찾으시길 바랍니다. 코골이, 이제 더 이상 참지 말고 적극적으로 해결해보세요. 궁금한 점이 있다면 댓글로 질문해주세요. 정보가 유익했다면 구독과 좋아요 부탁합니다. 세상 모든 사람이 코로만 숨을 쉬는 그날까지. 코숨.